ฮัลโหลแม่เมงล่ะวะทีนี้ก็รอจันทร์วารีละ22เนี่ยตะเต็มมีเดียบอมาพบแจ้งท่าได้อาจารย์ฤทธิ์ก็ปฐมสงจันทร์อู้เพชรๆเนี่ยเตเป็ดฉินเนี่ยอาจารย์ก็တော့จันทร์รู้ยะไข่ปีเนี่ยอาจารย์ไม่ဖြစ်တယ်ยะไข่ปีเนี่ยมาส่วนတော့ตะปีลงยะไข่ปีเนี่ยตะปีลงโหลๆทีนี้ตะคู่ลงโหลๆสิปวยอ่ะไอ้นี่มาဖြစ်နေကြတယ်ตะเต็มฤทธิ์ตက်ลาได้เนาะโหမျိုးကိုသိမ့်ပြီးဒီမျိုးကိုသိမ့်ပြီးအဲ့လိုမျိုးတည်င်းတွေကလည်းတက်လာကြတယ်ဆိုတော့အခုကတော့နော်ကြောက်တော့ကျွန်တော်တို့ပြောတဲ့အတိုင်းပဲဟုတ်ဘလဝနဲ့ဆင်းလာတယ်သူဒီတင်းမာတို့တောင်ရှိတောင်တို့အဲ့ဒီမှာမရှိတော့ဘူးဆိုလို့ရှိရင်တော့ပြန်ဆင်းလာတော့မယ်ဒီမှာတောင်ရှိတောင်မှာလည်းသူကဘယူဟာကုန်းမှာကျသွားပြီဆိုတော့ဒီဖက်ကိုဆင်းလာတဲ့အခါကျတော့အဲ့ဒီမှာတန်းစီပြီးတော့ရွာကြီးတော်ပြီးရှိတယ်အဲ့ဒီမှာမှာလည်းကလဒံမြစ်တလျှောက်မှာပေါ့နော်အဲ့ဒီအနေနဲ့တော့တောင်ရှိတောင်ဒီဖက်မှာကျော်လို့ရှိရတော့ခဘောအထက်ခဘောအောက်ခဘောမာလာမြောက်တောင်သာစီပြီးလို့ရှိရရွှေပြည်ဟောင်းရွှေပြည်တိပြီးလို့ရှိရအလေကျွန်း၆ခုစု၆ခုစုပြီးလို့ရှိရတော့ခေါင်းတုတ်ပြီးလို့ရှိရတော့ကျွန်တော်တို့ဒီတခြားဆက်ပဲဆိုတော့အဲ့ဒီပြတော့ရွာရဲတော့အများကြီးလို့လို့ပဲဒါမှနိနေလေးပဲဒါနိနေလေးပဲဆိုတော့အဲ့ဒီထိဒီတောင်ရှိတောင်ကိုတင်လိုက်ရချင်းအဖြစ်ကျွန်တော်တို့ကြောက်တော့ကိုတော်တော်ချင်းချောက်နေပြီဆိုတော့အခုကဟော့ဖက်ကနေပြီးတော့ဒီရိုးချောင်းဖက်ပေါ့တောင်မင်းကလာဆိုတဲ့ဟာအဲ့ဒီဟာကိုအမြောက်တက်လို့300အမြောက်တက်လို့ဒီမှာเนาะဒီတကယ်939เนาะ939ခမာရအဲ့ဒီမှာလူတွေကတော်တော်ကိုအလင်းဝင်လာတယ်လက်နဲ့ချတယ်ဆိုတဲ့ခါကျတော့အဲ့ဒီတိုင်းရင်လိုက်အကုန်လုံးလက်နဲ့ချတဲ့ခါကျတော့အခုကအော်အနောက်ဖက်မှာလည်းကျွန်တော်တို့အကုန်လုံးတင်းလိုက်တလို့ဖြစ်တလို့ဒီဖက်မှာလည်းအရှိဖက်မှာလည်းဒီဖက်ကမြောက်ဦးအရှိဖက်မှာဆိုတော့ကြောက်တော်ရဲ့အရှိဖက်မှာမြောက်ဦးကနေပြီးတော့သူတို့ဒီဖက်မှာတော်တော်ချင်းချောက်ပြီးတော့မြောက်မှာလည်းမနေတိမ့်လို့ရနေပြီသူတို့ကเนาะအဲ့ဒီဖက်ကနေပြီးတော့ဒီဖက်ကိုဆင်းလာတဲ့ခါကျတော့အလေမှာဆိုလို့ရှိရင်ကျွန်တော်တို့ကြောက်တော့เนาะကြောက်တော့နဲ့အပဝနဲ့နီးနီးလေးပဲကန်ဆောက်ဆိုတာကျွန်တော်တို့အပဝရဲ့ဟိုဖက်ကဥစွန်းတောင်တောင်ချီရဲ့မှာအဲ့ဒီဖက်ကျော်လို့ချက်ဖက်မှာလမုန်းလက်နဲ့အဲ့ဒီမှာကန်သုံးဆင်းလို့ပါလို့အဲ့လိုမျိုးရှိတယ်အဲ့ဒီကနေပြီးတော့နီးနီးလေးပဲလေအဲ့ဒီမှာဆိုတော့အခုကမြောက်ကြောက်တော့မျိုးထက်မှတော့မှဖြစ်နေပြီလို့ပြောတယ်အခုကြောက်တော့မျိုးထက်မှအပြင်းအထန်တိုက်ပွဲတွေဖြစ်နေပြီဆိုတော့ဟိုဖက်လူတွေနဲ့ကျွန်တော်အဆက်အသွယ်မရှိတော့ဘူးခုကတော့ဘာဖြစ်ဆိုတော့သူတို့ပြေးကုန်ကြပြီ online မှာလည်းတယောက်မှမတက်ကြတော့ဘူးเนาะအဲ့ဒီမှာ internet line တွေအဲ့ဒီမှာကုန်သွေးလမ်းကြောင်းတွေအကုန်လုံးပိတ်တာเนาะကုန်လမ်းရေလမ်းအကုန်လုံးပိတ်တာဆက်ခါဆက်ကเนาะအဲ့ဒီမှာတော်တော်အကျရိုက်တယ်သူတို့ကလည်းဆိုတော့အခုဖက်ပြေးကုန်မရောမှာလည်းမရှိတော့ဘူးတော့မြို့မှာလည်းမရှိကြတော့ဘူးဘယ်မှာရှိကြလဲမသိဘူးသူနေရာနဲ့သူဖက်ပြေးကြကုန်တယ်ဆိုတော့တယောက်နဲ့မှလည်းအဆက်အသွယ်မရှိတော့ဘူးเนาะအဲ့ဒီမှာတကယ်ကြောက်တော်မျိုးထင်မှာကြီးအခြေတိုက်ပွဲဖြစ်နေတယ်အခုဆိုတော့ကြောက်တော်မျိုးရဲ့ဒီဖက်ကိုသွားလို့ရှိရင်ကလတာမြင့်ဟိုဖက်မှာဆိုလို့ရှိရင်ပီချောင်းเนาะပီချောင်းဖက်မှာလည်းဆင်းလာတယ်ဒီဖက်မှာပီချောင်းလေးရှိတယ်เนาะပီချောင်းဖက်မှာဆိုလို့ရှိရင်လည်းကျွန်တော်တို့ဘာမှသူတို့တိတ်မိသားဖြစ်နေမယ်ဘာဖြစ်ဆိုတာတန်မြာတို့ဘာလို့ဆိုတော့ဟိုဖက်နဲ့เนาะဒီဘလက်ဝါတို့ဘာလို့ဖက်မှာသူတို့ဆက်တော့ပြီဆက်တော့တဲ့ခါကျတော့အဲ့ဖက်နဲ့ဆင်းလာတာဖြစ်မယ်ဆိုတော့ပီချောင်းရိုးချောင်းတော့တောင်ပဲကလာလို့ဆိုတာယူချုံဖက်မှာအဲ့ဒါအဲ့ဒီအကောင်လုံးပြေးလိုက်တဲ့ခါကျတော့ကြောက်တော့အလေမှာကွက်ကွက်လေးပဲကျန်တော့တယ်ဆိုတဲ့ခါကျတော့အဲ့ဒီအခြေအနေမျိုးကိုခုတည်င်းတွေတက်လာတယ်နောက်တစ်ခုကဒီနေ့အတွက်တည်င်း2တည်င်းမီဒီယာတွေမှာတိတ်မတွေ့ရသေးဘူးဥဖျားဖျားနောက်ခက်တင်မှာကျွန်တော်တို့တွေ့ရပြီနောက်အဲ့ဒါကဒီတည်င်းကိုမထွက်ခင်မှာကျွန်တော်တို့ဒီ social media ထဲမှာ influencer တွေစီကနော်ဒီ social media မှာတကယ်လူသုံးများတဲ့လူတွေစီကနေပြီးတော့ကျွန်တော်တည်င်းရပြီအဲ့ဒါကဟိုဖက်က KNU ဖက်ကသူတို့တည်င်းတွေကနေပြီးတော့စပြီးတော့ပေါက်ကြားလာပြီအဲ့ဒီဟာကဘာဆိုတော့အဲ့ဒါကဘာလဲဆိုလို့ရှိရင်ဘိုမူဂျီဆော့ချီတူเนาะဆော့ချီတူကဆိုလို့ရှိရင်သူကအခုကထိုင်းနဲ့ဒီစကဆာနဲ့ပေါင်းပြီးတော့ဒီကြားဖြန့်တွေကိုဖမ်းတော့မယ်ဆိုတဲ့ခါကျတော့သူကလည်းသူတို့အိမ်တွေကအများအဖြစ်ကဒီ KNU ရဲ့เนาะထိပ်ပိုင်းခေါင်းဆောင်လို့ညာခုနကနော်ဘိုမူဂျီဆော့ချီတူ BGF ပေါ့အဲ့ဒါကစကစကနေပြီးတော့လာစာပေးပြီးတော့သူကလက်ကင်တဲ့ဦးနဲ့လှုပ်ထားတာဆိုတော့ရွှေကုတ်ကိုဆိုတာတော်တော်နာမည်ကြီးတယ်နော်ကက်ဆီနိုလောင်ကစားယုံတို့အခုနောက်က online game တို့အဲ့ဒီဟာပေါ့အကုန်လုံးထိန်းချုပ်ထားတာအဲ့ဒီဘိုမူဂျီဆော့ချီတူဆိုတာအဲ့ဒါစကစကမွေးထားတာတပည့်မွေးထားတာလူဆိုးဓမြခေါင်းဆောင်မွေးထားတာဆိုတော့အခုကတော့ဟုတ်ပဲထိုင်းက PR ပေးတဲ့ခါကျတော့နော်သူ့လူသူတောင်းမခံရတော့နော်တကယ်တဲ့ခံခိတ်မယ်ဆိုလို့ရှိရင်သူတို့မြောက်ပိုင်းကိုခြေလိုက်တော့နော်မြောက်ပိုင်းကိုခြေလိုက်တော့အဲ့လိုမျိုးခံလို့ရှိရင်နော်ဒီထိုင်းကနေပြီးတော့ဘသူတွေကိုအားကိုးလာမယ်ဆိုလို့ရှိရင် KNU ကိုအားကိုးလာမယ်နော် KNU ကနေပြီးတော့တင်လိုက်လို့ရှိရင်ခုနကပြောသလိုမြောက်ပိုင်းရဲ့ဖြည့်ရက်တွေကတကယ်သူတို့အတွက်သင်ခန်းစာဖြစ်တယ်ဆိုတဲ့ခါကျတော့အဲ့လိုမျိုးမလုံးရတော့သူတ
ตัวมันติดเลยมันติดผ่านมันในในยี่โลมันในยี่โลมันในยี่โลขั้นจะรอกูว่าพี่หลานเลยสูรุษเองที่ปฐมสงฆ์ที่กรุงเป็นกรุงเป็นมาชีเดนะไอ้ที่เปลี่ยนใจวันจีเปลี่ยนใจวันจีเปลี่ยนใจกันในปีดอกมอมมององนะไอ้ที่มอมมององในปีดอกนับคู่กับที่กรุงเป็นมาสูรุษเองสักสายอุกทากรุงเป็นอุกทาบอกนะอุสุมีไอ้ที่สุมีเนี่ยนี่พี่เราตัวโลกคุณน่ะก็เป็นเจ้าวงจีเนี่ยตัวด้วยเลยตัวด้วยบีมาแต่ค่ะตัวพี่เราคุณน่ะก็บุ๋มจีสอดชิดตัวตัวด้วยเลยตัวเราตัวโลกจะเดินสก้าป้าไล่เลยสรอไอ้ที่สักสักอุกทามาอันละกันเนี่ยพี่เราตัวก็เส้นขอไล่เลยจนเราสิมาละด้วยบ้าเจ้าเสียชีเลยไอ้ที่เบียร์เราสวยสีดอมไหมเราสวยสีดอมไหมได้จำเราเราเนาะได้จำเราเราสวยสีดอมไหมตัวขอวิโภคไปมาอาเบงงาด้วยเสียชีเดส่วนนี้เสียชีเดแต่เช่นเราลากีบาส่วนมาตัวเปลี่ยวไรเนี่ยเปลี่ยวได้ขัดจระตัวตัวใหญ่เลยเนี่ยมาตัวลูกชิ้นตีชาเลยสวยสีขาวไหมบาร์ดิสโรไอ้ที่มาไทม์มีก็ได้ก็ที่ไทยเนี่ยที่สักสานเนี่ยในวิดีโอส่วนนี้ได้หาเรื่องออนไลน์มาส่วนนี้ได้นักข่าวต้องการชีวิตนะนักข่าวต้องการชีวิตสโรสักรอกองที่พบตัวลูกนี่เนี่ยลูกนี่ได้ขัดจระตัวสวยสีบุนะที่จีดีวาร์ดิมาพบเนี่ยตัวสวยสีโบก้อนสองแล้วก็พันชูไล่โบปงใจมือเนี่ยตัวเล็กเด็กสักก็สักละไม่รู้งับเจ้าเสียชีเด็กเช่าเราง่ายสิมาลัดด้วยบาลูเจ้าเราก้อนทีวีง่ายพันน้องไม่สวยตัวทีวีสรอกพันมาขามุพันมาขานี่ขาดจ้าเราเนาะไอ้ที่สักก็สักเนี่ยปูด้วยวิโดแล้วลงชงเย่เดียวอยู่เดเนาะสักก็สักเพนเนี่ยปูด้วยวิโดดีเคเอ็นยูโดดีพีดีเอ็ดด้วยเพื่อมาพีดีเอ็ดด้วยเนี่ยอัตกงใต้เดียเพื่อมาเนาะอารมณ์มีลมใจเลยผู้เปลี่ยนเราดอกพวกเราอารมณ์มีมโหดอกเด็กเนาะมโหดอกไอเดียเนี่ยพี่ดอกคุยทั่วไรเด็กเนาะคุยทั่วไรเด็กไอที่ช่วยกู้กูนิมิมาสโลชินคันเสียพี่เนี่ยคันเสียพี่ก็ตุไอที่มาเปลี่ยนเส้นในวีเด็กเนาะเปลี่ยนเส้นในวีไอที่ช่วยกู้กูนิมิมาคันเสียพี่เนี่ยตัวลงในวีไอที่เปล่าเราคันชาเราไหมสโลอารมณ์มีปุ่มเสียมีเหลือกูว่าที่เนี่ยอารมณ์มีปุ่มเสียมีแต่ทิ้งแต่ละเลยแต่ละได้ขัดจังหรอเนาะไอที่ปูมูจีโซชิตุเป็นมาปีไม่เลยเนาะท่านพามาเลยปีลงไม่เอาว่าเป็นเราท่านก็รู้ชื่ออะไรเนาะท่านก็รู้ชื่อเราโอ้ไม่เอาไปมาก็เดียวว่ารู้ชื่ออะสุดาท่านพามาเลยปีลงไม่เอาบ้านทำไปไม่ตัวท่านพามาก็อายุนี่นะที่พามาเราไปเสพไปพี่ๆตัวท่านพามาปีละสุดาคุท่านพามาปีลงไม่เอาเนาะคุที่พามาเว้ยเนาะเคนูที่มาปูปองเลยสุดาหาได้ติดทิ้งจ้าเลยเคนูเนี่ยปูปองเลยสุดาเคนูที่เราปูปองเนาะเคนูว่าเลยเบลเล็กหายไม่เลยบ้านเราสุดาตัวยาส่วนการที่มาเกะที่ไปนอทั้งก็รู้ชื่อได้รู้เดียวพี่เนี่ยนะสักก็สักก็บางทีสุดท้ายเนี่ยตัวเนี่ยป้องรู้ชื่อสักก็สักรู้ชื่อได้รู้เดียวเลยพี่เด็กสุดท้ายขาจารอดีแค่นู้ที่มาเลยที่เป็นกองส่งเลยชุบเบาหวังปัตตามุชื่อได้ขาจารออันนี้มาพิจารณาเด็กกันอักโกลงลงพุ่ยไปเลยช็อกเนี่ยอันนี้มาช็อกเนี่ยเนาะอันนี้มาแค่นู้ที่กองส่งเลยอ่ะเนาะอันนี้มาบ่มุ่งที่สอดชิดตัวอ่ะสรออักโกลงอันนี้มาเกะมีเต้าเนี่ยเนาะปูมูจีสอดชิดตัวเองนับผู้เรียนมิลลองเลยนะมิลลองเลยนะครับโอ้ท่านพามาเรียนมันเนี่ยเราดีพามาป้องเบียนดอเลยนอนตลอดแค่บ้านเราตัวเย่เส้นผมเนี่ยตัวเย่ลูกแค่ได้อะไรก็นอนพี่ตัวเรียนพี่อาลูเรียนก็ต้องตีเนี่ยตีเนี่ยได้ขัดจังหวะดีพามาลูเรียนเลยสอดชิดตัวลูกชิดเลยถ้าเป็นแม่สอดชิดตัวพยองมาเสียเนาะดีพามาน่าเลยคนลูกคนเอ็มละนะเอ็มละสุดท้ายก็ตัวเสือมันจะจะได้พี่ปงมีนะสุดท้ายมันจะจะได้พี่ปงมีสรอตัวตัดเทนุกัสเซฟดอทเฟลอะไรเนี่ยสรอคู่ว่ารอดิพามาเล่มปองูพามาเล่มปองูไอ้ดิชูโกกูเวตัวคู่ขันไหมล็อกคู่ขันไหนมาเลยนั่งโอ้ล็อกกันตรงว่าจ้าละเวนะจ้าละเวสรอล็อกคู่ขันไหนมาเลยเชียร์เนาะอะไรรอเด็กเกตตัดเทนทูเลยตัดเทนทูอันนี้เนี่ยดีเนี่ยเฟลอะไรอะไรก็ทายงานนี่ไม่รอพอบยาละดิตัดเทนกูทายงานนี่ไม่รอพอบยาละทายพีบีเอสนอร์ทสรอไอ้ดิตติ้งงานในวิดีโอพอบยาถัดเนี่ยจังยาโก้คุกเขี้ยนในวิดีโอพอบยาถัดเราก็ตัวยาเลยนั่นก็ว่าบาลีสโลชินจนเราไม่เอาไปมาสโลชินพี่ยาไล่เลยแต่ยาวยาเจ้าเนี่ยพี่พี่มึงเนี่ยดามิสักก็สาเราลงว่ามันจะเนี่ยบูชิเซบูดอกุทีเอ็นเอลีเอสคันดูทุ่งเนี่ยเนี่ยสิมันได้ไงเลยสำหรับไอ้ดิพี่บาลีมาจากเขียนเป่าดอกไหมน้องมันเป่าดอกไหมโอ้ทีเอ็นเนี่ยเลยเปล่าเลยเป่าดอกไหมเป่าดอกไหมเป่าลุงนี่พี่เนี่ยไปนะสำหรับกูมันเนี่ยแต่เดินทุบยาเนี่ยไอ้ดิมยอบไปมหาเมฆด้วยกะต้องพอกันในเราทุบยันเนี่ยทุบยันเนี่ยหากับบาลีสุชินติดตัวยันเนี่ยคงโง่เด็ดชาเนียกูช่วยพยองเนี่ยเลยเนี่ยไอ้ดิเปียร์เราโอ้ยอบไปมาขนาดเลยตัวเย่แม่เย่แบบแม่ไอ้ดิลูเรก้าลูเรก้าไอ้ดิเนียมากูเนียกูเว้ตัวตัวที่ขยันสิรับเพื่อเด็ด
สรลูเรจารอยาเนี่ยได้ปียรอดีอายุน้อยแล้วดีเอเอกันในวิดอยากใครมาพี่ยาเดถ้าแม่ทุกท่านได้ดีเพื่อมาได้เดเอออารมณ์แบบปงสามีคู่ว่ารอย้อนไปมาพี่ยาเดอันนี้ลูเรอกงลงพวกเพื่อมาเอเพื่อมาช่วยอะไรพี่บีเนาะอันนี้มาอยากใครจะไปลงกงเดียวกูต้องมาตอนเราย้อนในวีอันนี้มาเนาะอันนี้อาจจะดึงยาไอ้ดีคู่ลงมาพิกเด็กแข่งมาเนาะพวกแม่ลูเรอเซตตัวพี่ได้ขามาจนเราเซตตัวยาได้ขามาอันนี้อารมณ์ลูเรอย้อนลาเดชีเดอันนี้เทมาตุลูเนาะอีแต่ตามเขาบอกอารมณ์ยังไงอันดากาโยกาพีดีเอ็นเดอร์ลูพิโอเร่คู่กาอันนี้มาเมเนียแต่เดนตุเพกาดีมาลายเอ็ลอบีลูพิโอรากาอันนี้มาเลยดีเอ็นเอเอโดเอ็มเอ็นดีเอโดเซนเนบีอันนี้มาสรุปเมเนียจีนยาบีอันดากาบาลีสโลชินเดตุนยานิคงกูเนาะช่วยพิองเลยเลยเบลช่วยพิองเลยยี่ขายไม่พิมาบอกว่าจะมาไม่มาไม่กูสรุปตะกี้ตะกี้พิลันเนี่ยดีสักสักก็พิวตายกูตะกี้เนี่ยลุ่มสวยเนาะกรณีกูจะนอนช่วยไหนเนี่ยบ้างสักกรณีกูย่าเลยส่วนจะนอนดีในปีรอกูซีเนี่ยตัวสำหรับกูดีเพียงเนาะบ้านเราเลยตัวกูมันเนี่ยเต็งเนี่ยดีเพียงอะไรแต่ว่าจะจอเราเต็งท้าอยู่สำหรับไอ้ที่พ่อว่าดีในปีรอเนี่ยกันไหนในปีรอเนี่ยกันไหนสุดแรกก็จะนอนตัวโตกูเนาะว่าพี่เด็กด่าดอเนาะตัวโตอยากให้นุ่งเนี่ยบ้านเนี่ยเสียให้นุ่งเราไปชิมเองดีกรณีเพื่อมาดอแต่ก็ถึงได้ไม่หักตัวดีเอกยังส่งอุตสาห์ไปเลยไหมสำหรับช่วยเปลี่ยนเลยสิว่าเอพี่มาไม่ยังเลยไหมนั่นคือว่าเรื่องสโลชินจากการละสุยาพุทธิปุตรเอเอโอเรื่องนี้พี่ดอชุดแต่เดนนั่นจากการละสุยาโกพุทธิยาเอเอโอว่าพุทธิเรื่องนี้พี่ดอเช่าเราจนเราเนี่ยลาพี่ดอป่าวังอุบงสิโลเดสุดแล้วเป็นยังไงเช่นด้วยเนี่ยเช่นแก่พี่ดอสักสักก็ส่งว่าเราไม่ลงเลยเลยเด็กเปียร์เราไอ้ที่มาบลูพี่มันเลยดีเป็นยังไงเช่นเดียวกับพี่ดอเราจะกล้าสุยาคู่กับพุทธิยาไม่ได้เล่าป่าวเองเราไม่ปงเสียมือเนี่ยชูแต่เนี่ยสุยาตัดเองเลยจนเราดูตัวอย่างเลยสำหรับนอกคู่อาบาลสโลชินกับเชมปินเนี่ยกับเชมปินเนี่ยมันเล่นตลอดเส้นนะเนาะที่มีไปมหาไม่ด้วยอ่ะเนาะตัวยาอะไรได้ดาวไปไหมไอ้ดิเทมาแต่เชียงอามาป่าวพี่เนี่ยเนาะสำหรับคู่มุ้งไม่มีหน้ามาชี้ได้แต่มีตาสูรีก็อารมณ์ในวิดอยให้ในช่วยในวิดอเนี่ยในวิดอแต่ใครยังเนี่ยอยากชี้เลยไปดิมาชาทักเลยไอ้ที่ตายมีตาสุดเลยจะเรากงลงยังให้ยังไงตัวเกทงเลยสุดเลยจังหวะจนเราตัวใหญ่เลยแล้วทุกคนบาลีสโลชินเนาะโฮปงยูนี่มาชี้ได้สามผู้ยอมมา P N O เนี่ย P N L O ชิ้นชิ้นไอ้ที่มาป้าไอ้เมียวตาดำดอเนี่ยไอ้เมียวตาเลื่อมเยาเย่ดำดอสาธิตเพียงดินคู่บอก P N O เนี่ย P N L A เนาะไอ้ที่ชิ้นชิ้นตัวสิบกว่าพี่เนี่ยสิบกว่าพี่เนี่ยสุดเลยตัวดินชิ้นชิ้นชาเนี่ยสักสักเราไม่ชาวสำหรับที่นี่ตัดเด่นแต่ละก็ PNLA yes ขั้นตอนนี้เราสักสักวันสี่เลยตัวรูดชูรูดพันสี่เลยส่วนตัดเด่นเลยที่มันแต่ละสำหรับ PN PNO รู PNLA รู้เช่นเช่นตัวรูดชาแบบนี้ดีมั้ยน้องสักสักเราไม่ได้เป็นอะไรเช่นเช่นไม่ชาเลยตัวรูดอันนี้ที่นี่ตัวรูดไปอันนี้ที่นี่ตัวรูดไปอันนี้ที่เราโกชเช่นไม่ชาเลยอารมณ์ยังสักสักเราชาวตัวรูดมันเส้นยาวไอเดียพูดง่ายๆเนี่ยยามพี่เนี่ยเทมาเอ็นยูจีเลยปะเลยคู่พี่เอ็นแอลโอเลยดีโลเวอร์พี่เนี่ยนะโอโอเลยวะเนาะโอโอเลยปะไอหน่อยนะเช่นเช่นชาเนี่ยส่วนเนี่ยแต่เด็กเนี่ยจะนอนดูตัวอย่างเลยนอกจากว่าบาลีสโลชินเนาะจะนอนดูอันดูเจ้าผิวดูตันด้วยไอยาชีด้วยสโลชินนี่พี่ดูช่วยเนี่ยส่วนเนี่ยแต่เด็กเนี่ยจะนอนดูตาจ้าเลยปะเป็นเรื่องสโลอดีมาชีเนี่ยมาเข้าหน่อยเวียใครพี่มันส่วนเนี่ยขจารอดีมาอันมาชีเนี่ยไอยาชีด้วยเจ้าผิวมาตันด้วยมาชีเนี่ยไอยาชีด้วยเนาะปีตาซูเวนด้วยสโลชินเนาะตะชู่เลยบ่เนาะตะชู่ยี่ชีเนี่ยไปเหนื่อยแล้วดีมาแข่งกันเลยเช่นเนี่ยมาเข้าหน่อยสุดเราตัวเราเล่นมาไหมเนาะอดีหากูตัวดีพีซีบีดอตัวดีเนปีดอช่วยเปลี่ยนเลยส่วนเนี่ยตอนนี้เลยจะนอนดูตัวอย่างเลยอะไรก็อยากให้พี่เนี่ยอยากให้พี่เนี่ยอ่านดูเจ้าผิวดูตันด้วยมาชีเนี่ยสักสักอย่าไอยาชีด้วยอันนี้มันไม่เนยเย่หรอกไม่เนยเย่เด็กขจารออดีมาเคยพิจารณาเนี่ยสุดท้ายก็จะนอนดูตัวอย่างเลยแล้วก็ว่าบาลีสโลชินเนาะสักสักในวิดอจะนอนไว้ละดินเส้นนี้เนี่ยมาเคยพิจารณาสิตาเดียวในวิดอเนี่ยคนนี้สิอินเดียในวิดอเปลี่ยนปูละเลยเนาะดีเรียนเรียนเนี่ยเปลี่ยนปูเลยสุดท้ายตัวเองเลยจะนอนดูตัวอย่างเลยสำหรับสักสักเนี่ยสิตาเดียวต้องไล่ปูดันนะครับชีวิตปัจจุบันเขาปูวิ่งสำหรับคู่กันดูดีเขาเนี่ยคนนี้สิสำหรับอินเดียในวิดอเส้นเรียนเรียนเนี่ยเนาะอันนี้เรียนเรียนในวิดอไอ้ที่สักสักสิมาพยามีรออะไรเดสุดแล้วจะเต็มบ่นอกจากว่าบาลีสโลชินชามยามาชีเดมเบนยูกุนิมเบนยูเนี่ยดีเอสไคน์กุนิพี่รอ KIA เนี่ยพี่ดีไอริกานิพี่รอเต็มไปไล่เดอไอที่มาจ้าทูพี่รอเนาะอารมณ์อยู่เต็มไปไล่เดแต่เต็มด้วยจนเราดูตัวอย่างเลยนอกจากว่าบาลีสโลชินเนาะจนเราดูดีอยากให้พี่นี่มาปั๊บตัวปั๊บตัวสโลชินปัตมาส่ง
อีกอันหนึ่งพี่ดอกติ้งไปบวกด้วยจูซ่าคือเลยขนาดแต่ติ้งไปลอยยาได้มีตัวมีพิษเลยนะอันนี้มีกูติ้งลอยยาไปสุดที่หากูอันนี้ปอกตัวมาชีเลยนะเดต้าขันกันหนึ่งพี่ดอกมีมาหนองกูติ้งปูเลยถ้าเป็นแม่ติ้งจุ่มมามาพบยาทาเตบุ้มมีมาหนองมาพบยาทาเลยสุดที่ชาตเราชีเลยนะอันนี้ปอกตัวมีกูหนึ่งพี่ดอกติ้งลอยยาไปสุดที่หากูจุ่มเราดูตัวยาเลยสุดอันนี้ปอกตัวมีกูติ้งลอยยาไปสุดเนาะเซตตัวเนี่ยเยี่ยมง่ายเส้นไม่เป็นกว่าเลยสุดอดีเพื่อนกันนี่เราเป่าตัวพิงกับจงดีเพื่อนมาเมื่อเดย์ดูบาลูสิเลยอดีเพื่อนมาเนาะคู่สิตากันนี่เราคู่สิตาอดีมาเป่าตัวมาเนาะเป่าตัวนี่เราดีเพื่อนกูเต็งโนยาบิสุดเราเป่าตัวเต็งโนยาบิสุดดีเพื่อนกับปุ่นละจงดูบาลูสิเลยอดีมาดีสิตากันเลยมาไม่สิโดเนาะคู่เตยันเฮียเบ้อดีบาลเลสิกูตรงเล็บพิฆาตเนี่ยสุดที่หาเลยจนเราจ้าเลยสุดที่ขาดจ้ารอคู่ปอกตัวมีกูเต็งโนยาบิสุดที่หากูเด็กตาขันด้วยกันในวิดอ่ะยามาน้องกูเด็กปูเลยไอเด็กเปียรออดีตย้อนลูกเด็กอ่ะดีเอต้นนู้ยาบีสุดอ่ะอดีตมาเปียเนี่ยเปียเนี่ยขาดจ้ารอเอเย่แต่พูดเรื่องเวเนื้อในวิดอ่ะอดีตมาเปียค่อยมาเปรียบเปรียบบ้างสุดอ่ะอดีตมาเนี่ยมีเชนเล่นเนี่ยสุดที่หากูเด็กตาขันด้วยกันในวิดอ่ะแต่เด็กเปียเลยสุดที่หากูดีมีมาน้องกับพ่อเปียทารากูด้วยอะไรนั่นก็ว่าบาลีสุดเชกเชนเป็นเนี่ยพากันเด็กแต่มาชีเลวิขาบิวฮัสขันวันในวิดอ่ะอดีเคยก็ติงเด้ไม่รู้ชื่อมาวินเนาะมาวินสกันจีกูเลยเคยก็ติงไปเลยเดี๋ยวสุดที่หาวจุดนั้นรู้ตัวอะไรแล้วทุกคู่ก็ดิฉันยาวมาชีเดียโมเมนต์ยูกูเลยเคยเอเนทีเอ็นเอลเอพีดีเอหรือการนี้พี่ดอติงไปเลยเดี๋ยวสุดที่หาเลยจุดนั้นรู้ตัวอะไรแล้วทุกคู่ก็ไปเลยสุดที่หนึ่งสักก็สักวิพันไต่ขึ้นได้ลุยนั่งไงเยียไต่ขึ้นได้ลุยไอ้พี่เราเชื่อออนไลน์มาไม่พูดไม่ยาบงเรนเนาะจริงนะได้ไปเราไม่พูดไม่ยาสูรุษีเนาะฉะนั้นเราที่ต้องคำบงบีดูบาร์ดูยามาบอกว่าเออเราไม่ประมาณงานมาเราอาจจะดูที่เก๋เนาะทุกเช้าเนี่ยฉะนั้นเราด้วยอะไรไปนะแม่ที่เพื่อมาที่งานช้ามาจ้าเราอาจจะดูจ้าเราตัวด้วยยูเล่บ่ไปนะยูเล่บ่ไปฉะนั้นเราอาจจะดีแม่มาปีเย่ยังชิมูเนมาไก่ยิงเด็ดด้วยจังเนาะอันนี้หากว่ามันเล่ายาวบุเล่าได้ลูกตัวพันซีเมสุดที่หากว่าด้วยอะไรสำหรับอันนี้คอมติโกเนี่ยวิโดช็อกอุปาวเงินเนี่ยเนาะอันนี้คอมติโกพูดสิเลยสำหรับอันนี้คอมติกับทั้งสองข้างมาจะจมอยู่มีไอ้วิโดชี้เนาะฉะนั้นดูที่อุเอามีอุเอามีสำหรับอันนี้เปียร์ดอนที่สักสายลอบีเดียวบอกจมอยู่มีสำหรับเลยอันนี้ตัวยันลอบีเบ้แล้วทุกคนก็ปอกกูรอเนาะปอกกูรออะไรตัวนู้นสอนเลยมีสำหรับพามาดูเดียดะสักสายยังส่งพามาดูเดียก็อันเดียวดูเดียไปปัทมาส่งอ่ะตัวนู้นก็อุบดีก็มีทีมชีเดียดจอตัวนู้นก็มาพามบุจอสู้จอสู้มาปูตุเนาะมาปูตุโลจอสู้โลจอมเมนโลมีโลเชปอกกูรอโลมีโลเชนโลดีอุอเมนโลเนาะอเมนโลเอ็ดีตัวนู้นหาสโลเชตัวเย่มาขันโลบีเดียพี่เดไอ้เจนๆตัวโลกกูสอนได้ดาวไม่ตัวโลกมันพันเย่บุมาพันเย่บุสุดละตัวโลกเพื่อมาสอนไม่รู้อ่ะไอ้เราไปสิเลยจันทร์เรื่องไม่สิเราสุดแรกจันทร์เราตัวโลกมันพันเย่ละอดีตจังไหมสุดเราอุคูว่าดีอุเดียวทุเรศสุดเราตัวโลกพันพูมีอ่ะเราด่าลำติวเนาะปอกูเราสุดตัวกูเราดราม่าเนาะสนับยาได้เทมาป่าเลยเนาะทุกๆเช้าดีมาบัตตาดีเดี๋ยวมาเล่าไก่มาสิดีกูทุเรศเนาะสิตาเดียวกันตัวเนี้ยทุเรศทุเรศหากูนึกไม่ได้โอเคต้องมาบีดาวไม่มาจีไหนพูดเนาะบัตรยี่กูว่าคู่ตรงลูกบีดอมีมวยละนะมีมวยละมีมวยเลยสนับใจเนี่ยใจเนี่ยน้องสุจราไอ้ดิมีอ่ะนะสักก็สักก็ลงมาเลยอ่ะนะสักก็สักก็ถ้าก็ลงมาเลยอ่ะบาปสุดหรอไอ้ดิสนับใจบุญมาเว้ยแต่เสียเทไอ้ดิตัวยาอุท้ากูตรงมาคู่เสียจีกูตุลุมาเดี๋ยวพ่อมาแม่ไหนลูกน้องสุจราตัวยาดูกูสิงไปพูดด้วยส่วนกูขันท้ากูด้วยเราที่ตรงมาพิจารณาเนาะอันนี้มาบาตาเด็กตัวทุเรศสนับยาไข่เนี่ยอันนี้สนับยาเป็นมาเวตัวสนับยาเลยนะเราไม่ปองสามยุพีเลยสำหรับอันนี้ตัวเด็กเนี่ยฉันเอาดูตัวอย่างเลยสำหรับที่เนี่ยน้องฉันเอาไว้ลานเส้นนี้อันนี้มาตัวเด็กไม่ได้เอาไปมาพบเจอท่าเด็กจังยาเด็กอันนี้เราไปสำหรับฉันเอาเยอะตัวเด็กอยู่ที่ไหนพบตัวอย่างเราดีวิดีโอเยอะเอามา subscribe ส่วนสั่งลงในเพจบ้างพี่ลูกชิ้นวิ่งกับคนลงในเพจชาพีฉันเอาวิดีโอที่ไหนเนี่ยส่วนจะรู้เพื่อใจในนี้ก็ชุดเลยสรอดน้องนี่มาจะส่งใจอ่ะ